케이블카를 이용해주신 승객 여러분께 잠시 안내 말씀드리겠습니다. 설악산은 주봉인 대청봉을 중심으로 남쪽인 양양 오승리 방향을 남서라, 이제 백담사 방향의 서쪽을 내서라, 그리고 여러분이 와 계신 이곳을 외설하기라 합니다. 외설하게는 깔끔한 모습의 소공원과 역사 깊은 시민사는 북쪽으로는 저항정리, 울산바위의 웅장함과 멀리 속초 시내와 동해바다의 푸르름을 마음껏 감상할 수 있습니다. 봄에는 진달기, 여름엔 실록, 가을엔 단풍, 겨울엔 설경으로 연중 어느 때나 설악산의 장엄함과 신비함을 구경할 수 있습니다. 또한 알프스 산맥에서 볼 수 있는 에델바이스를 비롯해 1200여 종의 희귀식물과 반달곰을 비롯한 100여 종의 동물이 서식하고 있습니다. 저희 케이블카는 설악을 찾아주신 손님 여러분께 짧은 시간 동안 많은 설악을 최선을 다하겠습니다. 관광 일정이 끝날 때까지 즐거운 여행이 되시길 바라며 저희 케이블카를 이용해주신 손님 여러분께 대단히 감사드립니다. 안녕히 가십시오. 재밌을 가서 어떻게 처리하는 구경수는 나중에는 민원 되거든요. 밥 먹고 있지. 이게 마법이야. 지금 이제 기업화서 그런 걸 수도 있다. 이거. 많은 석 문제가 그러네. 내리시면 왼쪽 문 되겠습니다.